สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางรัฐบาลไทยค่ะ มื้อนี้เป็นโค้งสุดท้ายแล้วเด้อค่ะพี่น้องเอฟซีทุกท่าน สรุปโค้งสุดท้ายค่ะ ของเจ๊ตาพารวย มีเอฟซีถามหาเนาะ เจ๊ตาปล่อยเป็นครั้งแรกค่ะ ครั้งแรกของรัฐบาลไทย เด่นหลัก 10 เป็นครั้งแรกเนาะค่ะ จะบ่มีประวัติวางแนวทางลองเบิ่งค่ะ โค้งสุดท้ายเนาะ เอฟซีจัดให้แล้วเด้อค่ะ เพิ่นถามหาเจ๊ตาบ่มีเด่นหลัก 10 รัฐบาลไทยบ่ว่าซั่น มีอยู่ จัดมาให้แล้วค่ะ ลองเบิ่งเนาะ แนวทางรัฐบาลไทย เด่นหลัก 10 ค่ะ งวดวันที่ 16 ของเจ๊ตา เป็นของมื้อนี้เนาะค่ะ เป็นของวันนี้บ่าย 4 โมง บ่าย 4 โมงค่ะ วันที่ 16 เด่นหลัก 10 ค่ะ โค้งสุดท้ายของเจ๊ตาให้บน 4 ค่ะ หลัก 10 บน บนเป็นบน ล่างเป็นล่างเนาะค่ะ 46 ค่ะ 46 บน ล่าง 2 หลัก 10 ล่างเป็น 2 เด้อค่ะ เอฟซี เป็น 2 ค่ะ ล่าง ล่างอย่างเดียว ไม่เกี่ยวกับบนเนาะ 24 ค่ะ หลัก 10 เป็น 2 24 ค่ะ ล่าง อย่างละหาง บนหางเดียว ล่างหางเดียว เด่นหลัก 10 ของเจ๊ตาพารวยค่ะ เอฟซี ถ้าชอบก็จัด ขัดก็ผ่านค่ะ ไปพิจารณาเอา มื้อนี้โค้งสุดท้ายแล้วลงรัฐบาลไทยเนาะค่ะ เด่นหลัก 10 เนาะ เด่นหลัก 10 แคปหน้าจอค่ะ ไผจะไปกับเจ๊ตาพารวย เด่นหลัก 10 เนาะค่ะ คลิปนี้เจ๊ตาก็จะมีสามโค้งสุดท้าย โค้งสุดท้ายจะมีของอันตาบรรทัดเนาะค่ะ แล้วก็รวมเซียนเนาะค่ะ สรุปแปดเซียนค่ะ เป็นของรัฐบาลไทย เจ๊ตาจัด แล้วก็อันเฮ็ดแนวทางเป็นครั้งแรกเนาะค่ะ เป็นครั้งแรกรัฐบาลไทย สรุปแปดเซียนดังเนาะค่ะ แล้วก็ตาบรรทัดสามเซียนดัง เอา รอติดตามชมฟังไปนำกันพี่น้อง ถ้าไผชอบแนวทางเดียวกัน แล้วก็รัฐบาลไทยมื้อนี้ค่ะ เอาไปไว้ลอตเตอรี่เนาะพี่น้อง มีเวลา เจ๊ตาลงอยู่ ลงเร็วอยู่ จะลงแต่เช้าให้เนาะพี่น้อง จะลงแต่เช้า แล้วก็จะไปแนวทางของอันลาวพัฒนาต่อเนาะ คลิปนี้ก็รัฐบาลไทย แคปหน้าจอค่ะ เป็นของโค้งสุดท้าย สรุปโค้งสุดท้ายเด่นหลัก 10 สรุปโค้งสุดท้ายเด่นหลัก 10 ของเจ๊ตาพารวยค่ะ รัฐบาลไทย บนเป็นบน ล่างเป็นล่างค่ะ เอฟซี เอาแคปหน้าจอแล้วไปต่อค่ะ ไปต่อ รัฐบาลไทย สามเซียนดังค่ะ สามเซียนดัง โค้งสุดท้ายสรุปสามเซียนดัง ตาบรรทัดค่ะ บนเป็นบน ล่างเป็นล่าง ตาบรรทัด 46 เด้อค่ะ 46 ล่าง 13 สองหางเนาะค่ะ บนหางหนึ่ง ล่างหางหนึ่ง คุณยายใจดีค่ะ บน 81 ล่าง 46 นี่ของคุณยายใจดีค่ะ สรุปโค้งสุดท้ายของเพิ่น เจ๊อุ๋ยค่ะ บน 28 ล่าง 41 มื้อนี้ค่ะ ตอนบ่ายพี่น้อง รัฐบาลไทย ชอบของผู้ใดจัดของผู้นั้น แคปหน้าจอไว้เด้อค่ะพี่น้อง ไปพิจารณาเบิ่ง เอฟซีทุกท่านเนาะ กราบขอบบุญขอบคุณทั้งสามเซียนดังเนาะค่ะ จะมีตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยเนาะค่ะ แนวทางรัฐบาลไทยของเพิ่น ที่ให้มาวางทางช่องของเจ๊ตาพารวยเนาะ เจ๊ตามาสรุปให้เนาะค่ะ มาสรุปโค้งสุดท้ายให้ ลงไปแล้วโดนหลายมื้อเนาะพี่น้อง รัฐบาลไทยของตาบรรทัด ออกอยู่เด้อค่ะ เข้าอยู่ ถืกอยู่ ตาบรรทัด 52 25 เนาะ จำกันได้บ่พี่น้องเอฟซี ลงไปโดนเนาะ 2 อาทิตย์เนาะพี่น้องเนาะ จะลืมพุ้นล่ะ เพิ่นบ่แคปหน้าจอไว้ เอามาแล้วค่ะ ทบทวนมื้อนี้ โค้งสุดท้าย สรุปสามเซียนดังของตาบรรทัด วันที่ 1 ที่ผ่านมาของเพิ่นเดินเพิ่นเข้าอยู่เนาะค่ะ ของตาบรรทัดเนาะ มื้อนี้ก็บนล่างค่ะ จัดไป จัดไป ชอบก็จัด ขัดก็ผ่าน เอฟซีตาบรรทัด เอฟซีคุณยายใจดี แล้วก็เจ๊อุ๋ยเนาะค่ะ ทั้งสามเซียนดังเนาะ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ไปลุ้นกัน โค้งสุดท้ายรัฐบาลไทยค่ะ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อ กราบขอบคุณขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง คลิปนี้ก็จะมี คลิปนี้โค้งสุดท้ายเป็นรัฐบาลไทยเนาะพี่น้อง ถ้ามีเอฟซีใหม่ที่เข้ามาเพิ่งผ่านมาเห็นเป็นครั้งแรกเนาะ เพิ่งผ่านเข้ามาเห็นคลิปแนวทางรัฐบาลไทย ยังบ่ทันได้กดติดตามก็ฝากกดติดตามเนาะค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา รัฐบาลไทยตอนบ่ายค่ะ ไปลุ้นกัน มาไปต่อค่ะ ไปต่อเป็นของแปดเซียนดังค่ะพี่น้อง แปดเซียนดัง รวมเซียนเนาะค่ะ แปดเซียนดัง รวมเซียนมา บนเป็นบน ล่างเป็นล่างค่ะ จัดไป ชอบคู่ใดแบบใดแนวทางเนาะพี่น้อง สรุปแปดเซียนดังเด่นค่ะ แปดเซียนดังนี่ บน 6 ล่าง 4 เนาะค่ะ ล่าง 4 บน 62 63 61 68 47 41 40 42 รวมมาแล้ว ออกมาแบบนี้เนาะค่ะ ล่าง มาสรุป สี่เซียนนี่ ตัวเดียวกันพี่น้อง 4 หลัก 4 เนาะ ล่าง เพิ่นเอา 4 มา เพิ่นเด่น 4 เนาะค่ะ สี่เซียน นี่ก็สี่เซียนเด่น 6 เอา 6 มาบน เน้น 6 บน ก็ 62 63 61 68 หลัก 6 เนาะพี่น้อง หลัก 6 เพิ่นให้มา อันนี้สี่เซียน นี่ก็สี่เซียนล่าง พี่น้อง งงบ่ บ่งงเนาะค่ะเนาะ บ่งง อันนี้สี่เซียนรวมมาแล้ว เด่น 6 บน ล่างสี่เซียน ให้ 4 เด่น 4 มาล่างเนาะค่ะ เด่น 4 มาล่าง จัดมาแล้วสี่ท่าน 47 แต่ว่าเอาจับคู่กะ ไปคนละตัวเนาะพี่น้อง ไปคนละตัว แต่เพิ่นเน้นหลัก 4 มาล่างค่ะ เอา 4 เป็นหลัก นี่ก็เอา 6 เป็นหลักเนาะค่ะ เอาที่เฮาชอบพิจารณาเอาพี่น้อง บนเป็นบน ล่างเป็นล่าง เป็นคู่บ่ตรงกัน แต่ว่าก็เป็น 4 หลัก เป็น 6 หลักเนาะ หวังว่าเอฟซีคือสิบ่งงนะพี่น้องเนาะ บนเป็นบน ล่างเป็นล่าง ล่างก็สี่เซียน บนก็สี่เซียน แปดเซียนดังเนาะค่ะ คนละหาง คนละหาง ทั้งบนทั้งล่าง คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ มื้อแลง แคปหน้าจอค่ะ ไผจะไปรัฐบาลไทย สรุปแปดเซียนดัง รวมเซียนมาเด่นบนล่างเนาะค่ะ เด่นบนล่างแปดเซียนดัง แคปหน้าจอไว้พิจารณาพี่น้อง เอาไปพิจารณา ชอบก็จัด ขัดก็ผ่าน แคปไว้ก็เอาไปเบิ่ง บ่ชอบก็บ่เป็นหยังเนาะค่ะ บ่ชอบก็ผ่านไป ขอให้พี่น้องโชคดีกับรัฐบาลไทย บ่ายๆ 4 โมงเนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ โชคดีกันทุกคน กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ก็สวัสดีค่ะ